హే గైస్ ఈరోజైతే నేను మీకోసం ఎల్జీ టాప్ లోడ్ ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్ అయితే తీసుకొచ్చాను. అండ్ దీని కెపాసిటీ వచ్చేసరికి 8 కేజీ కెపాసిటీ అనమాట. అండ్ 24 మోడల్‌కి, 25 మోడల్‌కి కొన్ని చేంజెస్ అయితే ఉన్నాయి ఈ మోడల్‌లో. సో, 24 మోడల్‌లో మనకి ఏదైతే బేసిక్ వెర్షన్ ఉండేదో అదే 25లో కూడా లాంచ్ చేశారు. బట్ కొన్ని చేంజెస్ అయితే ఉన్నాయన్నమాట. ఈ మోడల్ మనకి 5 స్టార్ రేటింగ్‌లో వస్తుందనమాట. సో, కలర్ కూడా గ్రే కలర్‌లో ఉంది. అండ్ డోర్ వచ్చేసరికి పాత మోడల్‌కి దీనికి వేరియేషన్ ఏంటంటే డోర్ అనేది దీనికి వచ్చేసరికి ఐటాలిక్ డోర్ అనేది వస్తది. సో, మన సాఫ్ట్ క్లోజింగ్ డోర్ అంటారు కదా! సో, ఆ డోర్ అనేది వస్తుందనమాట దీంట్లో. అండ్ డ్రమ్ కూడా స్టెయిన్‌లెస్ స్టీలే. అండ్ అదే కాకుండా దీంట్లో మనకి ఇగోండి ర్యాట్ మ్యాట్, ఇన్‌లెట్, అవుట్‌లెట్ పైప్స్ కూడా ఇవన్నీ కామన్‌గా వచ్చేస్తాయన్నమాట. అండ్ కంట్రోల్ ప్యానెల్ కూడా చేంజ్ అయిందనమాట. సో, పాత మోడల్‌కి దీనికి ప్రోగ్రామ్స్ అయితే ఏమీ మారలేదు. కాకపోతే ఆ కంట్రోల్ ప్యానెల్ అనేది డిజైన్ మార్చారనమాట. థాంక్ యూ.